భారతదేశం, పాకిస్తాన్. ఇప్పుడు ఈ రెండు దేశాల గురించి ఎక్కడ చర్చ వచ్చినా సరే అంతా ఆలోచిస్తుంది యుద్ధం గురించే. యుద్ధం వద్దు, ఇద్దరు కూడా కొంచెం నెమ్మదిగా ఉండాలి అని చైనా కూడా సలహా ఇస్తూ ఉంది. కానీ వాస్తవానికి మన జమ్మూ అండ్ కాశ్మీర్ లో దాదాపు 20% భూభాగం ఇప్పుడు చైనా ఆధీనంలో ఉంది. అటువంటి చైనా కూడా అటు పాకిస్తాన్ కి ఇటు భారత్ కి ప్రస్తుతం సలహాలు ఇస్తూ ఉంది. అది కూడా యుద్ధం వద్దు, సైలెంట్ గా ఉండండి, శాంతి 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 అంటూ. దీని అంతటికి ప్రధాన కారణం ఏంటి అంటే ముఖ్యంగా ప్రజలు, అటు పాకిస్తాన్ లో కావచ్చు ఇటు భారతదేశంలో కావచ్చు, ఎవరైతే ప్రజలు ఉన్నారో అంటే సామాన్యులు, వీరు ఎవరు కూడా ఈ యుద్ధం వల్ల నష్టపోకూడదు అన్నది చైనా యొక్క వాచ. చైనానే కాకుండా ప్రపంచంలో ఉన్నటువంటి అన్ని దేశాలు కూడా యుద్ధం వద్దని చెప్పడం వెనుకున్నటువంటి ప్రధాన కారణం ఇదే. మరి అలాంటప్పుడు ఈ రోజు ఏకంగా మన భారతదేశానికి సంబంధించినటువంటి వాయుసేన పుల్వామా దాడికి ప్రతీకారంగా అక్కడ పాకిస్తాన్ లో ఉన్నటువంటి తీవ్రవాద గ్రూపులపై, అదేవిధంగా వాళ్ళ స్థావరాలపై దాడులు చేసి ఏకంగా 100 మందిని మట్టు పెట్టింది. దాని తర్వాత అంతర్జాతీయ మీడియా సంస్థలు కావచ్చు, లేక మన భారతీయ మీడియా సంస్థలు కావచ్చు, లేక పాకిస్తాన్ ఉండే మీడియా సంస్థలు కూడా కావచ్చు, పాక్ ప్రధాని ఇమ్రాన్ ఖాన్ ఏం చెప్పారు, అక్కడ దాడేం జరగలేదు, ఏదో కవ్వింపు చర్యలకు పాల్పడ్డారు, అక్కడ ఎవరూ చనిపోలేదు, అసలు అక్కడ ఎవరూ లేరు అని. కానీ నెమ్మదిగా స్వరం మార్చుకున్న పాకిస్తాన్ మాత్రం అక్కడ దాడి ఏం జరిగింది ఏంటి అన్నది లోకల్ గా ఉన్నటువంటి వారికి చెప్పగానే చెప్పేసింది. ఇప్పుడు అక్కడ ఉన్నటువంటి మిలిటరీని, అదే విధంగా అధికారుల్ని అందరినీ అప్రమత్తం చేసింది. ఓ రకంగా మిలిటరీయే ఎప్పటికప్పుడు ప్రభుత్వాన్ని అప్రమత్తం చేస్తూ ఉంటుంది. ఎందుకంటే మేము ఏం చేయబోతున్నామో ఏంటి అనేసి వాళ్ళు చెప్తారు తప్ప ప్రభుత్వం ఆర్డర్ వచ్చేదాకా వాళ్ళు ఆగరన్నమాట. ఈ రకంగా చూసుకుంటూ ఉన్నప్పుడు పాకిస్తాన్ ప్రభుత్వం నిన్నటి భారత వాయుసేన దాడితో ఊగిపోతూ ఉండడంతో నెమ్మదిగా యుద్ధానికి సన్నద్ధమైనట్లుగా కనిపిస్తోంది. అందుకు ప్రతీకగా ఇస్లామాబాద్, రావల్పిండిలోని సివిల్ డిఫెన్స్ సైరన్లను మోగించింది. అంటే అనుకోని అపాయం రావచ్చు, జాగ్రత్తగా ఉండండి అని అక్కడి పౌరులను హెచ్చరించిందని చెప్పుకోవచ్చు. దీన్ని బట్టి చూసినట్లయితే ఇప్పటికే దేశవ్యాప్తంగా హై అలర్ట్ ప్రకటించినటువంటి పాకిస్తాన్ ఇవాళ జరిగే నేషనల్ కమాండ్ అథారిటీ మీటింగ్ లో కీలక నిర్ణయం తీసుకునే అవకాశం కనిపిస్తూ ఉంది. ఇలా చూసుకుంటూ ఉన్నప్పుడు ఇప్పటికే ఎప్పుడెప్పుడు భారతదేశంతో యుద్ధం చేద్దామా, ఓడిపోదామా, గెలుద్దామా అన్న విషయాలు పక్కన పెట్టేసి భారతదేశాన్ని ఆర్థికంగా దెబ్బకొట్టాలి, భారతదేశంలో ఉన్నటువంటి ఆర్మీని మట్టుబెట్టాలి, అదేవిధంగా జమ్మూ అండ్ కాశ్మీర్ ని ఎప్పుడైనా సరే మనం హస్తగతం చేసుకోవాలి. ఇది తరతరాలుగా నీచ బుద్ధికి పాల్పడుతున్నటువంటి పాకిస్తాన్ వాళ్ళ ఆలోచనకు తగ్గట్టుగాని, ఆ వక్ర బుద్ధికి తగ్గట్టుగాని ఇప్పుడు కూడా భారతదేశంపై కవ్వింపు చర్యలకు పాల్పడుతూనే బోర్డర్ లో మన జవాన్లపై కాల్పులు తెగబడుతూనే ఉన్నారు. ఇలా చూసుకుంటున్నట్లయితే మరికొద్ది రోజుల్లో, వీలైతే మరికొద్ది గంటల్లో కూడా పాకిస్తాన్ యుద్ధం ప్రకటించకపోయినా సరే మన భారతదేశంపై మాత్రం మందుగుండి సామాగ్రితో దాడి చేసే అవకాశాలు స్పష్టంగా కనిపిస్తున్నాయి. కాబట్టి ఇస్లామాబాద్, రావల్పిండిలో ఏకంగా సివిల్ డిఫెన్స్ సైరన్లను మోగించిన పాకిస్తాన్ మనకు కూడా ముందుగానే ఇండికేషన్ ఇచ్చిందని చెప్పవచ్చు. యుద్ధానికి వారు సిద్ధంగా ఉన్నారని, త్వరలో వారు మన మీద దాడి చేయబోతున్నారని. కానీ భారతదేశం గురించి వారికి తెలియంది ఏంటి అంటే పుల్వామా దాడిపైకి ఎవరైతే పంపారో వారిని మట్టుబెట్టడమే కాకుండా దాని వెనుకనున్న వారిని కూడా మట్టుబెట్టడం కోసమే మొన్న మన వాయుసేన దాడులు జరిపింది అని. అలాంటిది పాకిస్తాన్ పౌరుల మీద కానీ, పాకిస్తాన్ దేశం మీద కానీ మన వారికి ఎటువంటి విధంగా కూడా కోపం గాని, అదేవిధంగా వేరే ఆవేశాలు, ఆక్రోశాలు లేవని. మనకున్నదల్లా ఒకే ఒకటి, శాంతి శాంతి. ఆ శాంతికి విఘాతం కలిగించేటట్టుగా ఉన్న మన మంచితనాన్ని చేతగణతనంగా తీసుకుంటే మాత్రం ఉపేక్షించేది లేదని భారతదేశం భావించింది. అందులో భాగంగానే నిన్న ఆ రకంగా అక్కడ దాడులు చేసింది, ఉగ్రవాదుల్ని మట్టి పెడతాం జరిగింది. ఇప్పటికైనా సరే పాకిస్తాన్ బుద్ధి తెచ్చుకోవటం మానేసి మరలా మన మీద కవ్వింపు చర్యలు పాల్పడటమే కాకుండా యుద్ధం చేయడానికి సన్నద్ధమవుతూ ఉందంటే దీనిని ఏమనాలో, పాక్ బుద్ధిని పాకీ బుద్ధి అనాలో మీరే ఆలోచించుకోండి. ఒకటి మాత్రం నిజం, త్వరలో యుద్ధం రాబోతుంది అనేసి మాత్రం పాకిస్తాన్ ప్రజలకు చెప్పేసింది. ఇక్కడ మనవారు మాత్రం పాకిస్తాన్ లాగా సివిల్ డిఫెన్స్ సైరన్లు మోగించడమో లేక వేరే ఏమీ చేయకుండా బోర్డర్లు ఎవరైతే ఉన్నారో వారందరూ మాత్రం కాపాడుకుంటూ అప్రమత్తంగా వారిని ఉంచుతూ వచ్చింది. నిజంగానే యుద్ధం చేయాల్సి వస్తే మాత్రం ఈసారి పాకిస్తాన్ చుక్కలు చూపెట్టడం ఖాయమని మాత్రం స్పష్టంగా తెలుస్తూ ఉంది. ప్లీజ్ డూ సబ్స్క్రైబ్ Myra Media. Please subscribe Myra Media. Subscribe to
Myra Media. Please like, share and subscribe to Myra Media for lot of film news, gossips and hot news. Please like, share and subscribe to Myra Media. For more interesting updates, please subscribe to Myra Media YouTube channel. For more updates, please subscribe to Myra Media. So like, share and subscribe to Myra Media.